인간의 의지가 신을 불태울 수 있다면 행동보다 앞서는 건 의지가 아닐까? 의지가 행동을 앞선다면 누가 죽였는지보단 누가 죽이고 싶었을까가 더 중요한 거 아닐까? 그래, 이건 내 생각이야. 완벽한 내 생각이야. 행동을 했을까? 누가 중요한 게 아니야. 누가 너무 했을까? 그게 가장 중요해. 힘을 준 죽음을 원하는 사람 누굴까? 아버지를 죽이고 싶은 사람 누굴까? 헛소리야 힘이 들이야 아버지를 죽이겠다 너 그렇지 때문에 서로를 증오하고 여자 때문에 서로를 죽하고 아버지가 죽지 않았으면 그들이가 죽었을 거야. 헛소리야 이 많은 아버지의 생각을 무시하지 하지만 돈 한 푼 없는 자신을 분별했었지. 팔리지 않는 자신의 지식을 경멸했지. 그런 자신을 패자처럼 바라보는 아버지